ވެރިކަން ފޮތިކޮށް ބައިއެޅުމަށްޓަކާ އެކުވާވަރަށްވުރެ ބާރަށް ރޫޅިގެންދާ ގުޅިފާވާ އިއްތިހާދަކުން ރައްޔިތުންނަށް އެދެވޭ ޚިދުމަތެއް ނުކޮށްދެވޭކަން އެއީ މިހާރު ދިވެހިންނަށް ފެނިފާވާ ހަގީގަތެއް. ވީމާ އެއް ލައްކަޔާ ގާތްކުރާ ރައްޔިތުންގެ ވޯޓާއެކު އަނެއްކާވެސް ރައީސް ނަޝީދު އިއްތިހާދުވެވަޑައިގެން އެ ހުންނެވީ ސީދާ ދިވެހި ރައްޔިތުންނާއެކުގަ. ރަށުގެ ރައްޔިތުން ދެކޭ ފޮނި ހުވަފެން. އޭގެ އިތުރުން ރާއްޖޭގެ ސިޔާސީ މަސްރަހުގަ ބަސްކިޔާ އެހެނިހެން ފަރާތްތައްވެސް ކުރިއަށް އޮތް ތަނުގަ ތާއީދުކުރުމަށް ނިންމަމުން އެދަނީ ދެން މި ފެށޭ އެމްޑީޕީގެ ވެރިކަމުގެ ސިޔާސަތުތަކަށް. ޑިމޮކްރަސީގަ ސިޔާސީ ވާދަޔަކީ ޖާއިޒުވެގެންވާ، އޭގެ ސަބަބުން ރައްޔިތުންނަށް ފައިދާ ކުރުވަނިވި ކަމެއް. ގެއްލުން ދެނިވި އެއްޗަކީ ސިޔާސީ ނަފްރަތާ ރުޅިވެރިކަމާ ހަސަދަ. ޑީއާރުޕީއަކީ އެމްޑީޕީއާ ސިޔާސީ ގޮތުން ވަރަށް ވާދަވެރި ޕާޓީއެއް. އެހެން ނަމަވެސް، ޑީއާރުޕީއަކީ އެމްޑީޕީއާ މެދު ސިޔާސީ ހަސަދަވެރި ނޫންކަން އެ ޕާޓީގެ ކައުންސިލްގެ ނިންމުމުން މިވަނީ ހާމަވެގެން ގޮސްފަ. ވީމާ، ކުރިއަށް އޮތް ރިޔާސީ ދައުރުގަ އެމްޑީޕީގެ ސިޔާސަތުތައް ރާއްޖޭގަ ހިންގުން އެއީ ރައްޔިތުންގެ މަންފާޔާ ގައުމީ މަސްލަހަތަށް އޮތް އެންމެ ރަނގަޅު ގޮތް ކަމުގަ ޑީއާރުޕީން ވަނީ ނިންމާފަ. އެހެންކަމުން، ރައްޔިތުންގެ ބޮޑު ތާއީދު އޮތްގޮތަށް އެމްޑީޕީގެ ސިޔާސަތު ރާއްޖޭގަ ހިންގުމަށް ވާގިވެރިވެ، އެހީތެރިވެ ދިނުމަށް ޑީއާރުޕީ އެވަނީ އަތުކުރި އޮޅާލާފަ. ރައްޔިތުން ތިބީ އެމްޑީޕީއާއެކު ކަމަށްވާތީ، ރައްޔިތުން ތިބި ގޮތަށް ތާއީދު ކުރުމަށް ޑީއާރުޕީ އެވަނީ ނިންމާފަ. ރައީސް ނަޝީދު ތަކުރާރުކޮށް ވިދާޅުވާ، ޑިމޮކްރަސީގެ ހިތްގައިމުކަމާ ރީތިކަމަކީ އެއީ. ޑިމޮކްރަސީގެ ބާރުވެރިންނަކީ ރައްޔިތުން. ރައްޔިތުން ތިބޭ ގޮތަކަށް ދީލާ ނުލާ ސިޔާސީ މީހުންނަކީ ލީޑަރުންނެއް ނޫން. އެއީ ސިޔާސީ ވެގެން އުޅޭ ކަނޑު ކޮހުން. މިހާރު މި ހިނގާ ވެރިކަން ފެށި ގިޔަރަށް ލުމަށްޓަކާ މައުމޫނުގެ ކޮއްކޯފުޅު ޔާމީންމެން އިސްވެ ތިއްބަވާ މި ސަރުކާރުން ކުރެއްވި ކަމަކީ ޖަމީލު ލައްވާ ރެޔާ ދުވާލު ފުލުހުން ނެރެގެން އަންހެނެއް ފިރިހެނެއް ހަގެއް މުސްކުޅިއެއް ނުބަލާ ރައްޔިތުން ތަޅާ ބުރުއްސުން. ފެޅެނީ ލޮލެއްތޯ ބޮލެއްތޯ ނޫނީ ބިނދި ޗަސްވަނީ ކޮން އަނގުނެއްތޯ ވެސް ބަލާނުލާ. އެއީ ނިމިދިޔަ 30 އަހަރު ފަދައިން މި ބޭފުޅުން މިހާރު މި ކުރައްވާ އޯގާތެރި ވެރިކަމުގެ ދީބާޖާ ރައްޔިތުންނަށް ދެއްކި ގޮތް. ރައްޔިތުންނަށް އަނިޔާކުރަމުން ލިބުނު ދަނޑިވަޅުގަ އަވަސް އަވަހަށް ބައިވެރިންގެ ރިސޯޓްތަކާ އެއާޕޯޓްތަކުގެ މުއްދަތު ދެމޭ ރަބަރެއްހެން ދިގު މުއްދަތަކަށް ދަމާލި. ބާކީ ހުރި އެއާޕޯޓްތަކުން ރަނގަޅު ތަންތަން މި ހަރަކާތްތަކަށް ފަންޑުކުރާ ފަރާތްތަކަށް ދީ ނިންމައިފި. ދައުލަތަށް މިލިޔަނުން ދައްކަންޖެހޭ ފައިސާތައް ހަތަރު އަނާއެކު ދެއްކޭހާ ލުއިވެސް ކޮށްލި. ޝަރީއަތުގަ ހުރި މައްސަލަތައް ކޮންމެވެސް އެއްޗެއް ހަދާ އޮއްބާލި. މަސްވެރިން އެވްރެޖްކޮށް އެންމެ ގިނައިން ބާނާ ދޮޅު ކިލޯ ސައިޒުގެ ކިލޯއަކަށް އެމްޑީޕީ ސަރުކާރުގަ ގެނައި ބޮޑު އަގު ތިރިކުރި. އެއީ ކޮންމެ ކިލޯއަކުން 15 ރުފިޔާ އަމިއްލަ ޖީބަށް ލެވޭނެހެން ގައުމަށްޓަކާ ދީނަށްޓަކާ ގެނައި ބަދަލަކަށް ވެދާނެ. އެއަށްފަހު ޔާމީން އިސްވެ ހުންނަވާ އަލަށް އުފެއްދި ސަރުކާރު އަވަސްވެގަތީ ރައްޔިތުންނަށް ހިލޭ ބޭސްފަރުވާ ކުރުމަށް ރައީސް ނަޝީދު ފެއްޓެވި އާސަންދަ ބައިސަންދައަކަށް ހެދުމަށް. އެކަމަކު އަޑަށް ބާރުލާފާ މިހާރު ޔާމީން ވިދާޅުވަނީ އަމިއްލަ ވެރިކަމެއްގަ ދެއްވާނެ ކަމަށް ވިދާޅުވާ ހުވަފެނީ 5000 ރުފިޔާއެއްގެ ވާހަކަ. ބޭބޭފުޅު ރައީސް މައުމޫންގެ 30 އަހަރާ މިހާރު މި ހިނގާ ދެ އަހަރުގެ ވެރިކަމުގަ ނުވި ކަމެއް މައުމޫނާ ޔާމީނަށް އަލުން ކޮށްދެވިދާނެ ކަމަށް މިހާރު ގަބޫލުކުރާ މަދު ރައްޔިތުންގެ އަދަދު މިވަނީ ފުރަތަމަ ބުރުގެ ނަތީޖާއިން ފެނިފަ. އާދައިގެ ދެރަ ރައްޔިތުން ވެސް އެ ބުނަނީ ހިތަކަށް ފުރުސަތު ލިބުނުއިރު ކޮށް ނުދިން ކަމެއް ދެން މިއަދަކު ކޮށްދޭނަމޭ ކިޔާ ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ޔާމީން އިސްވެ ހުންނަވާ ފެއްޓެވި މި ވެރިކަން ފެށުނުތާ ލަސްތަކެއް ނުވެ ފެނުނީ އެމްޑީޕީގެ ސަރުކާރުން ހިންގަމުން އައި ފެރީގެ ނިޒާމް ކުރިއަށް ގެންދަން އެނގިވަޑައި ނުގަތްތަން. ކުރިން ހިނގަހިނގާ އޮތް ކައުންސިލްތަކާ ފެރީ ދަތުރުތަކާ ރަށްރަށުގެ އިންޖީނުގެތައް ހުއްޓެން ފެށިތަން. މުސާރަ ނުދެވި ޑޮކްޓަރުން ނެތި ބިލްތައް ނުދެއްކި އިދާރާތަކުގަ ބޮޑު ތަޅު އަޅުވަން ފެށިތަން. ނަމަވެސް ދިވެހި ތާރީޚުގަ ފާސްކުރި އެންމެ ބޮޑު ދައުލަތުގެ ބަޖެޓު ވެސް ލިބި އޮތީ މި ބޭފުޅުންގެ މި ހިނގާ ސަރުކާރުގަ. މި ވެރިކަމުގެ ވަޒީރުންގެ މަޖިލީހުގެ މަގާމްތަކާ ރައްޔިތުންގެ މަޖިލީހުގެ އަޣުލަބީ ބާރު ޔާމީންގެ އަތްޕުޅުގަ އޮވެމެ ހުރިހާ ކަމެއް މި ދެ އަހަރު ދިޔައީ ހައްތަހާ ފެނަށް. ހުރިހާ ބާރެއް އޮވެ ނުކޮށްދެވުނު ހާލު ރައްޔިތަކަށް ކަމެއް ކޮށްދެވޭނީ އަދި މާ ފަހަކުން އަންނަ މައުމޫނާ ޔާމީންގެ އެހެން ވެރިކަމެއްގަ ކަމަށް އެބަ ވިދާޅުވޭ. މިހާރަށްވުރެ ބޮޑަށް މައުމޫނާ ޔާމީނަށް ރާއްޖޭގެ ވެރިކަން އަމިއްލަ ކޮށްދޭން ވެއްޖެނަމަ، ދެން ކުރަން އޮތީ އެންމެ ކަމެއް. އެއީ ވޯޓު ދިނުމުގެ ބަދަލުގަ ފަތަކުން ލިޔެ ދުނިޔެ އުމުރަށް ރާއްޖޭގެ ވެރިކަން އެ ބޭފުޅުންނަށް ހިބަކޮށްދިނުން. ރާއްޖޭގެ ޒުވާނުންނަށް ރައީސް ނަޝީދުގެ ވެރިކަމުގަ ހިންގަމުން އައި ހުނަރު ޕްރޮގްރާމާ ދެވަނަ ފުރުސަތުގެ ޕްރޮގްރާމަށް މި ބޭފުޅުން ހެއްދެވި ގޮތުން މިއަކީ ޒުވާނުންނަށް ދުވަހަކު ވެސް ފުރުސަތެއް ދެއްވާނެ ބޭފުޅުން ބާވައޭ ހީވޭ. އެއްތަނެއްގަ ދައްކަވަނީ ރަން 30 އަހަރެއްގެ ވާހަކަ. އެ 30 އަހަރު ރަނަށްވީ އެ ވެރިކަމުގެ ފޮނިކަން ހޯއްދެވި މަދު ބޭފުޅުންނަށް އެކަނިކަން ޚުދު އެ ބޭފުޅުން ދައްކަވާ ވާހަކަތަކުން އެނގޭ. ސަބަބަކީ އަނެއް ތަނެއްގަ ވާހަކަ ދައްކަވާއިރު ހަމަ އެ ދޫފުޅުން ވިދާޅުވަނީ ގައުމު ވެއްޓިފާ އޮތް ފުން އަނދަވަޅަކާ ރައްޔިތުން އުޅޭ ނިކަމެތި ހާލުގެ ވާހަކަ. އެ ވިދާޅުވާ 30 އަހަރަކީ ރަންކަމުގަ ވާނަމަ، ރަން ވެފާހުރީ ރައީސް މައުމޫނު ދިރިއުޅުއްވި ތީމުގޭގެ ފާޚާނާކޮޅުތަކާ މޫނުފުޅު ދޮންނެވި ތަށިތަކެއް. ތެދެއް. އެ މަނިކުފާނު އެ ގަނޑުވަރުން ނިކުންނެވިއިރު ފެނުނު މަންޒަރުތަކުން މީހުން އަންތަރީސްވި. ހަމަ ހަގީގަތުގާވެސް އެ ގަނޑުވަރުގާ އުޅުއްވީ ރަނުން ޖަރީކުރެވިފާވާ ދިރިއުޅުއްވުމެއް. ރައްޔިތުން އޭރުވެސް އުޅުނީ ނިކަމެތި ހާލުގަ. ނަސީބަކުން މިހާރު ރަނުގެ ވާހަކަ ފަނޑުވެ، އެ ވާހަކަތައް އޮލަ ތެލަށް ބަދަލުވެއްޖެ. ތެދެއް، ކޮންމެ އަހަރެއްގެ ބަޖެޓުން ބޮޑު ބައެއް ތެޔޮ ހޯދަން ދިރާސާކުރުމަށްޓަކާ ބޭރުގެ ކުންފުންޏަކަށް ޔާމީނަށް ދެއްވިދާނެ. އަދި އެ ފައިސާ އެއްބައި ދޭނީ އެކައުންޓް މެދުވެރިކޮށް ކަމަށާ، އަނެއްބައި ދޭނީ ނަގުދު ފައިސާގެ ގޮތުގާ ކަމަށް އެއްބަސްވުމުގާ ލިޔެވިދާނެ. އެ ކުންފުންޏަށް ފައިސާ ލިބުނު ކަމުގެ ސޮއެ އޮތިއްޔާ، ނަގުދުން ފައިސާ ދިނީ ކޮން ކުލައެއްގެ ސިޓީއުރައެއްގާ، ކޮން އަތަކުން، ކޮން އަތަކަށް ކަމެއް އެންޓި ކަރަޕްޝަން ކޮމިޝަނަށް އެނގޭކަށް ނުޖެހޭ. ތެޔޮ ހޯދުމުގެ ނަމުގާ މާލިއްޔާގާ އޮބި އެޅުމަށްފަހު ކުރި ދިރާސާތަކުން ތެލެއް ނުފެނުނޭ ބުނެ ނިމޭ ޗެޕްޓަރަކީ، باب في دراسات الأويل مع تجارات الفويل في رئاسة يامين السبويلގެ ނަމުގާ ނިމި ހިނގައްޖެނަމަ، ހުރިހާ ދެރައެއް ލިބޭނީ ރައްޔިތުންނަށް. ކުރީގެ ތަޖުރިބާއަށް ބަލާއިރު، ތެލުގެ ނަމުގާވެސް ލައްގާ އެއްޗެއްވިއްޔާ ލައްގަނީ، މައުމޫނާ ޔާމީންގެ ވެރިކަމުގެ ފާއިތުވި ދިގު ޒަމާނުގާވެސް ލެއްގި ވަކި މަދު 10 ވަރަކަށް ލައްގާ ހުރައެއް އެކަނި ކަމަށް ވެއްޖެ ދުވަހަކު، ހަނދާނާ ތާރީޚަށްޓަކާ އަލުން މި ރިޕޯޓް ސިކުނޑީގާ ރިޕީޓް ކޮށްލެއްވުން އެދެން.